पोरी नवाए नाके दे पागल बन किंता వైరస్ लगता है सूड़ा హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో కంప్లీట్గా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ మధ్యలో 3 ఫొటోస్ యాడ్ చేసుకోవాలి ఈ ఎఫెక్ట్ని. సో ఇక్కడ 11 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. 3 ఫొటోస్ పేస్ట్ చేసుకోండి. సో లాస్ట్ ఫోటో దిగా దీన్ని కింద యాడ్ ఎఫెక్ట్లోకి వెళ్ళి ఇక్కడ బ్లింక్ అని సెర్చ్ చేయండి, వచ్చేస్తుంది. బ్లింక్ని యాడ్ చేసుకోండి. సో మొత్తం పేర్చుకోండి లాస్ట్ వరకు. సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసుకోండి. బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. 2 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్లో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. లాస్ట్ వరకు ప్రతి దానికి పేస్ట్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ 3 ఫొటోస్ వదిలేసేయండి, మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఒక ఫోటో వదిలేసేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్ వేసుకోండి, ఒక ఫోటో వదిలేసేయండి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసి ఒక ఫోటో పేస్ట్. సో లాస్ట్ వరకు సేమ్ ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 28 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ 3వ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 3వ ఫోటో దిగా 1 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇప్పుడు ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయి అన్ని ఫొటోస్కి ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి అండ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు 1 బై 1 ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ ఈ ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి 60 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్.
కంప్లీట్‌గా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, వీడియో నచ్చితే మాత్రం లైక్ చేయండి. ఇంతవరకు చూసారంటే ఖచ్చితంగా వీడియో నచ్చే ఉంటది. నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, మన పాత వీడియోస్ కూడా చూడొచ్చు. సూపర్ వీడియోస్ ఉంటాయి. సో, వీడియో నచ్చితే కంపల్సరీగా సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి. వీడియో నచ్చితే మాత్రం లైక్ కొట్టండి ఫ్రెండ్స్. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.